새로 왔나요? 네, 안 그래도 오늘 새로 왔습니다. 그럼 써볼게요. 네, 씌워주세요. 씌워주세요. 좋습니다. 오, 조금 더 좋아요. 이런데요? 올라가면 괜찮은 것 같아요. 네, 좋습니다. 네. 오, 괜찮다. 음, 괜찮아요, 선생님. 그쵸? 네. 요거 하나면 오, 새치머리 잘 해주세요. 이야, 완전 감쪽 같아. 그죠? 우와, 예쁘다. 이 안에는 이런데 이것만 내리기만 하면 이렇게 돼요. 나도. 우와. 다니시면 되세요, 원장님. 오, 예뻐요. 네. 오.